밖에 드리스. 도끼 덕분에 이제 소천양 시천원. 사장님, 요 조사도 있어. 조사주 있어. 왔어. 자, 한번 조사 볼까요? 조사복. 이거는 조사. 우와. 그렇긴 하네. 예. 오야 될 그것도. 아, 그래, 그래야 됩니까? 어머. 어머, 무서워. 이게 나뭐 보이보다 여보로 가지고. 박수! 옆에 배에서 그 옆에 역시 다친다. 괜찮아. 얼굴이 그렇지. 상태가 많이 그렇지, 안 좋아. 그렇지. 사장님이 더 젊으신 것 같은데요? 예. 사장님께서. 저게 어떻게 가능할까요? 그 유문에. 진짜. 감나무가 되는 감나무가 돼가지고. 우와. 이 밤나무 이런 건 잘 쪼개지는데. 여보 그 호수 긴 게 어디 가버렸노? 긴 거요. 예. 천하무적. 긴 게 이리 와야 요거 더 붙이면 돼. 말만 하고 다 있는데. 떼어 붙는다고. 요 뚜껑하고 빨리 열어. 잠깐. 뭐, 여보 뚜껑은 어쨌어요? 아, 설마 좀 해. 여보. 여보는 크지. 여보는 크지. 아, 그 물로 좀 열어야 돼. 근데 이거 가면 아, 예. 얘가 담딱. 얘가 진짜 암탉인가? 크다. 얘가 담딱이고. 우와. 와. 얘가 암탉이다. 오! 알. 이게 계란 되기 전이에요. 아, 얘 뱃속에서. 알. 알도 삶아 먹는 거예요? 그럼요. 그 저기 계란이니까. 배사. 와. 완전 시골 왜, 생활이에요. 왜? 잠깐만. 암탉의 인생. 혹시 저- 거의. 희민아, 그 열어 빨리. 좀. 잠깐만. 가동 밤쌀이고요. 밤쌀. 밤 말린 걸 밤쌀이라고 그러고요. 얘는 토종 녹두. 이쁘죠? 색깔 진짜 이쁘다. 아, 같이 삶는구나. 먹고 들어가야지. 토종 녹두. 얘는 이거 어떡하지? 이거 한번 헹궈 와야 되는데. 제가 헹궈보겠습니다. 요 물 있네. 아. 얘는 행기. 행기. 향기인데 행기. 우리가 뭐 행기. 정말로. 밖에는 이 들어가야 이 저기 뭐이고 이 여름에 땀날 때 일주일에 이거 저거 뭐 두 마리씩만 세 번만 뽑아 먹으면 1년에 땀 한 방울도 안 납니다. 아, 이거. 행기가. 행기가. 요요요요요 와, 여기서 너무 잘해 있네. 호수 있네. 그쪽으로 갔어. 아이고. 네가 글로 가라. 네가 글로 가라. 글로 가라. 물 나가라. 들어 뭐 불이 끄집니다. 시골 생활은 이런 나 어디서? 조심해 주겠어. 왜잘 행동을 하면 돼. 행동해. 돼. 야는 마머식이라고 그러던데. 맛이. 맛이, 맛이. 얘도 한번 살짝 헹궈. 맛이. 김치하고 맛이. 서시다. 서시도 있네. 대충 헹궈낸다가. 나 여기다 건지피라. 요거 주이소. 여기다 굵게 굽히라. 물만 묻히면 된다. 물만 묻히면 된다. 그러니까 또 고기. 됐어. 저 붙이면 그냥 아니 옳지. 이걸 뭐 운동이 많이 하고있구만. 잘하고 있습니다. 서시 아닌 마시를 넣겠습니다. 마시. 야 이거 뭐예요? 구기자. 구기자도 이거 아는 집이 되나 보니까 이거는 서비스로 다 준 거예요. 우와.
그 시장에 중앙시장 인심 좋아요. 감자같이 생기다. 마. 쫓겨나는 감자. 같이 넣고 됐다. 응. 그래서 일주일에. 넣고 이거 솔씨 잡지? 안 잡다. 절대 안 잡다. 그냥 해. 손질라 조심하고. 또 손으로 잡고 해줘. 물은 더 붓고. 저에 갖다 넣고 응. 그 찹쌀은 나중에 나 얘기해라. 얘 맨 마지막에. 닭건지 먹고 다 건지내고. 그거 쌀하고 조금 더 황칠나무를 좀 엮어요. 위에 예, 당연히 예. 그거 빠지면 안 되는데. 엄나무 자, 물을 무슨 아니야? 물을 좀. 누구 갖고 올까요? 예. 다른 거 도끼 있다, 도끼. 그냥 올라 있어. 그냥 올라주면 되겠다. 나가. 먼저 같은 거 있는데. 이게 딴 거보다는 애기 수영할 때는 최고더라고. 담내가. 그, 요것만 내. 너미 보면 웬 나무를 엮어서. 오, 튀긴다. 야. 봤나? 야. 하지 말아요. 고생다. 남자들은 안 보이나 봐. 그때도 뭐. 그래도 일단 눈에 안 보여야 돼. 이거를 해야지. 딱. 이거를 해야지. 시골 엄마 좀. 요리 좀 보고, 요리. 아, 요새 그 모습 엽기다. 당신이 없으면 당신이 없으면 아무것도 못한답니다. 된다. 우아하냐고 물어보지 마세요. 쑥스러워 잘못합니다. 잘나고 못나고 있고 없고 살아려면 그만이지. 첫 번째도 당신, 첫 번째도 당신, 두 번째도 당신, 두 번째도 당신. 거기까지 같이 합류해가지고 만들어. 찍고 찍고. 되는 거야. 요거. 이거. 빨리 비빈 거야. 여자는요. 응. 뜨거워라. 됐어요. 주희야. 그럼. 야, 너 그거 나가면 너 완전히 그냥 갓된답게.
원투 잘나고 못나고 있고 없고 살아가면 그만이요 첫 번째도 당신 두 번째도 당신 아이돌 춤 한번 보여주세요. 아이돌. 좋다 저로 가는 게 차이가 많이 나네. 확실히 연식 차이 좀 나네. 아. 자, 그렇게 아이돌 춤 한번 팍 나와도 재밌겠다. 이번 카트 참 좋았어요. 니 그래가 실현하면 되겠다. 이 딸 때문에 카메라를 못 따르고. 자꾸 접하다 의미가 돼가지고 자주 하는 게. 녹차. 녹차. 일찍 좀 알았다고 누구는 녹차 주고 누구는 커피 안 먹는 사람 녹차 타주도 안 하고. 와, 이제 아니 녹차 끊고 왔다고 여기다 이래갖고 니 넣으면 녹차 주라고 이렇게 녹주라고. 녹주. 저 덕거야 돼, 덕거야 돼. 이 녹차 투입하겠어요 녹차. 녹차 아니 인자 녹차. 녹차. 이게 뭐냐 하면요 왕의 녹차, 하동 녹차. 우와 하동 저기가 왕의 녹차입니까? 저기 왜 왕의 녹차? 천년 왕의 왕그 진상했다고 했어. 왕이 하계 가면 우리 동네 위에 가면 천년 차나무가 있거든요. 그냥 왕이 먹고 힘이라 하셨다는 사람 힘이라 지금. 이게 녹차를 안 따가지고 또 대화 하나 나왔다 말이 정리해. 이 원장님. 반죽 따갈래? 녹차. 아우 저러고. 막 말려놨다가 뭐 어디 뭐 이런 거 해놓을 때 반죽 넣고. 요 밑에 가면 있어. 오빠 대화 할 때는 선생님 그거 안 합니다. 그냥 낮춰가지고. 네 몸빼 흔드는 거 다 찍었지. 안 돼요 선생님 이거 모자이크 해주셔야 돼요 선생님 모자이크 해주셔야 돼요 이야. 으쌰. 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 야. 네, 잡히 잘 익히네. 야. 놓고 야나 대구로 놔두고 자 방으로 갑시다. 감독님 어디서? 이야. 가슴살을 잘 뜯으면 가슴살이 맛있어. 예. 나는 닭가슴살만 예. 다리는 와우 이거 진짜 어마어마하게 먹어봤네. 이야 저 이빨 나온 사람들 또 뜯으면 맛있던 닭다리는 와우. 삐약삐약. 닭 목살부터 시작해서 닭다리 뜯고 삐약삐약. 이거 볼게. 아이. 침이 살려면 가네. 이제 잤어요. 맞아요. 예. 아니 맞아. 이거 작품 하신대. 작품. 옛날에 이 영화보 젓가락. 옛날에 영화보 이거 밥한 드리게 장면 바뀌거든요. 선생님끼리 뭐 바뀌 뭐 장면 그죠? 여기는 딱 올 때가 되면 닭집 필요하다. 딱 전화해놓고 따오면 미스네. 잡아서 네. 싹 씻어다가 딱 갖다 줍니다. 아. 요 밑에 나 아침에 해가지고 저 산 끝들이 요 네. 뒤로 오는 안양 뒤로 오는 입구 거기에 그
농장에 산에다가 키워. 하도 뭐 오면 시키 먹어서 안 되고 1년이면 뭐 몇 발씩 먹거든. 다음에 또뭐 이리 오면서 또 이런 재미에 또 양생도 먹고 네. 서로 앉아 이뭐 근데 닭 색깔이 다르다. 암놈하고 찐놈하고 다르다. 와. 야는 좀 하얗고 야는 너무 짭짭하네. 암수술 스프가 뜨는 게 맛있지. 스프가 뜨는 게. 그러네, 맞네. 남자는 알고 보니 그렇네. 그렇지. 그걸 좀 드리고 이거 좀 드리고. 그리고 남자는 암놈은 맵고 이래래. 여자는 술놈은 또 있어. 이게 뭐 훈제 냄새가 나. 네, 빨리 앉으실게. 근데 이거 한 개씩 들고 콜라겐. 아이고 그러면 아는데. 오, 알. 오, 자, 빼서. 맛있다. 야, 이게 안 먹는 사가리 딱 하나, 둘, 셋, 넷, 5개네. 그거 뭐 우리 다시 많이 먹거든. 약주 한잔 하실. 저는 안 해요. 네. 이제 자, 한 개씩 사이좋게 갈라먹다 해. 이 좋은 한잔 잡아봐야 돼. 별로 좀 납작이 그냥 못 먹겠다. 계란이랑 똑같네. 수중 그다음에 그냥 뭐빈 그런 게안 있지만 뼈다구를 담으면 담으면서. 아, 그런 거예요. 고기가 확실히 육질이 틀리네. 다르네. 맛이 장난 아니야. 육질이 틀리네. 아니 좀 앉아서 또 같이 먹을 수 있어요. 네. 네? 좀 앉아서 음식은 이렇게 같이 앉아서. 서울에 앉으세요. 불안해요. 안경면 아까 그게 김치 좀 들려야 된다. 뭘? 아, 그거 하고 끝내겠다. 내가 찜치 담아놓은 거 갖다 주면 한번 봐. 응. 대가리, 목. 이거 좋아. 네. 이거 되겠다. 아이고야. 근데 닭 다리가 쫀득쫀득하네. 되겠다. 한 개씩. 닭다리를, 네. 닭발. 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 나안 먹었어. 당신 닭발 먹었어요? 아니요. 그럼 괜찮아. 여기 있어. 여기도 있고 여기. 다 있어. 네. 4개. 맞네. 중간중간 한 개 더 있다 생각해. 그 장인인데. 짱이. 짱이. 등급인데. 아이고야 맛있겠다 야. 두 그릇 퍼야 되겠네. 아이고야. 우와 뭐 이거? 물김치. 와, 또야. 와우. 맛있는 냄새 난다. 와우. 사장님이 다 넣은 거. 아저씨가 담은 거래? 와우. 내가 이걸 가르침이 우리 전모로도 맛있게 담아놓은 거. 그래가지고 이거는 손을 거울내면 안 된다. 조금 식자. 그래. 응, 뜯고 씻어야지. 맞아요. 이거 뜯으세요. 이것도 뜯으세요. 잠깐이 아무나 안 뜯는데. 이번 녹화할 때 좀 CD 사운드 좀 신경 쓰던데. 야, 이런 저 bunga 이거 다른 사람 잠깐만 줘봐요. 우리도 그런 게 전혀 없네. 알아야 되는데 머리 뭐 약간이 안 맞는데. 중간 패드로 확 내란다.
기름인가 빼주는 게 아니지. 그래서 이제 들어가네. 와 진짜 그래도 준다. 응? 오늘 제일 뭐 아 거기다가 전구지를 송송 썰으면 맛이 다른데. 개소리야. 딱 그게 나오는 맛이 평생 볼 일이 있나 우리. 시골에 와서 느껴야 되지. 그리고 오늘 뭐 서대부분 오늘 와서 나무 너무 잡아왔잖아. 야, 또 일 하면 뭐 소리 큰데. 아니 요 대바대에는 빼붙더라고 얘. 똥집 몇 번이 보이라. 산소 몇 대까지 올라갔어요. 내가 또 산소를 또 알기 때문에 또. 아, 그거 갖다 올렸어요. 예. 저 땡땡. 아, 왜? 그거는. 나는 고기만 많이 먹어. 진짜 고약이 되거든. 마레오를 확실히. 감사합니다. 아이고 안 먹어라. 아이고. 소금 좀요. 아이고. 딱 잘랐어. 이거 뭐래? 잠깐만요. 고기만 먹으면. 야, 이게 튀긴다. 이렇게 먹고 가야 된다 진짜. 고기보다 이게 쫙 애기지만 가는 게. 아 냄새 훨씬 나네. 약재 냄새 나와. 이거 뭐 왜 하지? 나는 많이 모여야지. 모야지. 나도 많이 모야지. 나도 많이 모여야지. 혼자 다 먹으면 많이 먹으면 안 되거든. 지금 이거 먹고 왜 아파? 이거 먹고 왜 아파 지금? 내가 붙여줄게. 네, 감사합니다. 친구가 좋은 게 뭐이고 그런 거 붙여주는 거지. 그렇지, 그렇지. 시적으로 대표해 주기. 이게 오리지널 주의야. 이 벤츠집에 가면은 이거 밥만 해가 10% 가지고 밥 헹궈냈으니까 그래서 10% 끓여준다고. 네, 이게 오리지널 주의야. 그래갖고 지금 따내는 그따다가 할아버지 따말기 뭐이고 그 당근 넣고 하고 나 그거 싫어. 당근나 그럼 나 당근에 대단히 만들고 그냥 응. 짜증난다니까. 요 밥 있죠? 요 밥을 걷어 넣으세요. 예. 거기다가. 아유 없는 거. 이 밥을 한 숟가락 넣어. 여기 이제 고기를 몇 번을 넣으면 더 해서야 되잖아. 와 형님 안 해. 고기 쫙쫙 찢어가 해야 돼. 너 숫자를 얻어먹으려면 있는 거라도 빨리 얻어먹어야지. 고기가 고기가 많이 먹으면 고기 잘 안 익히잖아. 그러면 이제 진짜 입에 쫙 떼니. 어디 쓰는 거 먹이고. 고맙다. 네가 이게 살아줬어. 감사합니다. 집지어줘서. 그런 거 아니다 뭐라 하고 자 몸 뜯어지 나고 싶다. 맛있다. 나 소금 안 넣어 딱 맞네. 응. 소금 넣으면 꽃을 맛이 살아요. 네. 진짜 제대로 탕을 즐길 줄 아시는 분들. 진짜 다 담았다. 돈이 많이 들었다. 마늘 사고, 생강 사고, 홍고추 사고, 배 사고. 네, 사고. 진짜 오늘 가격수로 많이 들었다 그지? 그거 진짜 맛있다. 니는 들이받았다. 잘하네. 오늘 김치만 넣고 짠하구나. 김치만 넣고. 진짜 너무 맛있다. 뭐야, 아니라 내가 따라.
야, 땀난다. 선풍기 틀어드릴까? 다 땀날 지금. 바람이 여기 온다. 언제 온다 바람. 그래 이거는 뭐 땀을 내야 돼. 반 아니 그래. 얘는 똥파리랑 태양파리 먹겠지. 옛날에 화장실 파리 그 사진 찍었을 때 같은 거. 아이, 감사 잘 먹습니다. 네. 그 아저씨. 이거 맛있고. 땀난다. 뜨거워. 전문을 넣어놓으면 바람이 불거든. 전문을 넣어. 네, 엄청 들어와요. 할 일이 내가 좀 답답하면 해야 돼.